కాగితం నిన్ను నన్ను ఆపమని చెప్పినోడు ఎవడు? అరే మళ్ళీ ఇష్యూ అవుతా అంటారు ఇన్స్పెక్టర్ గారు. ఏమన్నా మీరు ఏమన్నా హోస్టులుంటే మాట్లాడుతున్నా ప్రభుత్వము? నేను పెద్దవాడిని కాబట్టి చెప్తున్నా, ఈ గవర్నమెంట్ కి ఏమైనా పుర్రుండే మాట్లాడుతున్నా అంటున్నా. నేను లోకల్ ఎంపీ, నన్నేం నువ్వు ఆపేది? నేను ఇక్కడ ఎంపీని. అరే నువ్వు గాంధీ హాస్పిటల్ కాడ పెట్టుకో, నువ్వు పెట్టుకోవాల్సిన రిస్ట్రిక్షన్స్. నువ్వు గాంధీ హాస్పిటల్ కాడ నీకు కావాల్సిన రిస్ట్రిక్షన్ పెట్టుకో, బేగంపేట కాదు. నాకు ఇప్పుడు మీరే చెప్పారు సార్. నేను 5 ప్రోగ్రాంలు ఉన్నాయి. గాంధీ పోతా, సికింద్రాబాద్ పోతా, కంటోన్మెంట్ హాస్పిటల్ పోతా, ప్రజలు కష్టం ఉంటాడు పోతా. నేను పబ్లిక్ గా నేను ఎలక్షన్ చెప్తాను. నువ్వు ఎందుకు వచ్చినావు రోడ్డు మీదకి? నువ్వు ఎందుకు వచ్చినావు? వీళ్ళంతా ఎందుకు రీడా? నీలాగా నేను డ్యూటీలు ఉన్నా. నాకు అర్థమైతే లేదు జేసీ గారు, మీరు ఏంది నేను ఒక ఎలక్టెడ్ రిప్రజెంటేటివ్, ఈ లోకల్ ఎంపీని. నేను కష్టాలలో ఉన్న వాళ్ళకు పుట్టి సర్వీస్ చేయడానికి కూడా మీరు ఎంత వస్తారు? పొద్దుల భోజనం చేస్తారా ఏసీ గారు? చెప్పండి. అత్తగారు పొద్దున భోజనం చేస్తారా? భోజనం మధ్యాహ్నం చేస్తారా? పొద్దున చేస్తారా? నేను లోకల్ ఎంపీని, నన్ను ఎట్లా